우중 차박을 기대하며 해변가 주차장에 주차하고 운동 삼아 모래밭을 걸어본다. 파도도 제법 친다. 요 정도까지는 볼만하고 산방산도 괜찮다. 비가 오기 시작한다. 산방산이 안 보이네. 바람까지 분다. 점점 세게 불어서 도새 해변가 주차장에서 안 되겠어 다시 차를 이동해서 동네 주차장에다 세워놨습니다. 비는 비지만 바람이 너무 세고 가끔씩 부는 돌풍은 우리 차를 흔들흔들게 만든다. 너무 무서운 우중차비였다. 밤새 이렇게 온다. 겨우 잠들었다 깨니 아침이다. 언제 비가 왔냐 바람 불었냐 하듯이 오늘은 해가 쨍쨍 나고 있다. 여러분 우중차박 조심하십시오. 감사합니다.